락앤락이 만든 신개념 냉장고 도우 전문 밀폐 용기 인터락. 스마트한 인터라킹 시스템. 용기와 용기가 적층되어 잠기는 인터락 방식으로 떨어뜨려도 분리되거나 열릴 걱정은 줄이고 내가 원하는 사이즈로 공간 맞춤 활용도 오케이. 스크류 방식의 잠금 밀폐. 부러지거나 튀어나오는 잠금 날개 없이 누구나 쉽게 열고 닫고 돌려 잠금 밀폐 방식으로 국물이 있는 음식도 안심. 효율적인 쉐입과 소재. 원형이라 공간 효율과 냉기 효율을 높이고 탄성과 내구성이 좋아 냉동실에서 얼었다 떨어뜨려도 충격 완화 효과. 편리한 사이즈 구성. 장바온 식재료를 용량에 맞춘 맞춤 용량 사이즈. 덜거나 남길 염려 없이 통째로 바로바로 넓은 입구로 세척도 편리하게. 냉장고 정리의 또 하나의 혁신 락앤락 인터락.